오늘 하늘에 구름 한 점이 없네요. 목요일 아침 어촌계에서 또 바다로 바지락 작업을 나갑니다. 자는지도 모르는 사람들이 이제 전화 온다. 야, 너 근데 이상. 옆에서 저기 새끼가 그 사람 왔을 때 사진 찍어달라고 저기 이번에 어촌계에 새로 가입하신 형님입니다. 형님 가입 축하드립니다. 감사합니다. 오늘 대박 나세요. 자, 어장으로 출발합니다. 으차! 앞쪽에는 이웃 어촌계들도 바지락 작업을 다 나와 있네요. 이 건너편 마을도 다 바지락 작업 나와 있구만. 형님 파이팅! 먼저 도착한 개원들은 벌써 어장에서 작업을 시작했네요. 어장에 도착했습니다. 벌써 채취를 시작한 일부 개원들. 경운기들이 속속 도착하면서 개원들이 어장으로 계속 들어가고 있습니다. 작업을 시작해야 되겠네요. 자, 이제 작업이 막바지네요. 마지막 자루입니다. 이렇게 해서 작업이 다 끝났네요. 이제 청소만 하면 되겠습니다. 끄세요.
오늘도 바다에서 아주 신나는 하루였습니다.